깜깜하고 안 나왔어. 슈크림 5개 맞죠? 피자 5개, 슈크림 5개. 크림치즈 볶음밥 2개요? 그러면 피자 하나하고 슈크림 2개 하고 이따 나갈게요. 3개. 좀 기다리세요.
아니에요? 크랜베리라고요. 얘기하면 이런 데를 왜 기다리고 먹냐고 기다릴 몇명 떠는 그런 안 네. 자연 치즈, 모짜렐라 자연 치즈고 체다 치즈 섞인 거고요. 명품 팥입니다. 이거 거기다 놓으시면 안 돼. 이거 다 녹아버렸다. 아유, 이거 다 녹았다. 이거 먼저. 가는 거 여기에. 아이고, 뭐야. 네. 치즈 올려줘야 돼. 3개 올릴까? 아, 여기 있구나. 네, 안녕히 가세요. 네. 하나도 안 먹었네.
바로 드시는 거예요? 네. 맛있게 드세요. 안녕하세요. 그것도 하나요? 네. 바로 드시는 거예요? 예. 네. 맛있게 드세요. 치즈 3개 하고요. 네. 꿀 3개요. 치즈가 지금 2개는 바로 나오는데 하나는 조금 전에 들어갔거든요. 그럼 치즈 2개 하고 나머지 꿀 3개? 네. 4개? 꿀 4개, 치즈 2개. 네, 얼마예요? 10,000원이요? 10,000원만 넣으면 돼요? 네. 전부 다 포장하시는 거예요? 네. 전부 다 포장? 네. 네. 2개 가져가면 되죠? 네. 안녕하세요. 씨앗 들어가요? 설탕 안에 같이 있는 건데 많이 들어가 있진 않아요. 네. 그거 프로토 하나, 치즈 호떡 하나. 네, 치즈도 조금만 기다려주세요. 앞에 넣고 6,500원 챙겨주세요. 네. 봉투에 넣어주세요. 네. 안녕하세요. 네. 주세요. 만원. 3,000원. 감사합니다. 네, 감사합니다. 여기 있네. 네. 7,000원이요. 네, 감사합니다. 조금만 기다려주세요.
치즈 안에 꿀 같이 들어있어요. 네, 하나 조금만 기다려주세요. 치즈가 나중에 나서 뒤에 주문 먼저 받을게요. 네네네. 네. 바로 드시는 거죠? 치즈 하나 먼저 드리고요. 치즈 안에 꿀 같이 들어있어요. 포장하시는 거예요? 네. 여기 주시는 거예요? 아니요, 저쪽. 빨리 와. 우리 그냥 푸딩이랑 아이스 불러줘. 바로 드시는 거죠? 네. 네. 괜찮아요. 네. 여기 4개 드릴게요. 감사합니다. 안녕히 가세요. 안녕하세요. 치즈 오빠 하나요. 네, 조금만 기다려주세요. 이거 꿀이고요. 이거 치즈 안에 꿀 같이 들어있어요. 저기 꼬르륵 2개랑요. 네. 치즈 오딱 하나 주세요. 네. 콩팥이요, 빨간 팥이요. 여기서 봐. 꿀 치즈 하나. 감사합니다. 안녕하세요. 네. 컵에. 이거 꿀이고요. 네. 치즈 안에 꿀 같이 들어있어요. 네. 네. 포장이요. 네. 한개 올렸지?
그냥 2분 드시라고? 그냥 찹쌀떡 먹는 그런 맛이죠. 기름 거는 찹쌀이구나. 그렇죠. 아, 옛날에 먹었던 게 찹쌀이었나 보다. 옛날에 이렇게 나가지고 한 거는 찹쌀 줬더니 호박 고구마. 키비도 못 찍어매. 있고. 연초 2개씩 싸주세요. 골고루. 네 가지잖아. 2개씩. 어머니 이걸 지금 기다리시고 있는 거야. 아직 안 됐어요. 어쩔 수 없지.
아, 내가 아까 정신이 없어서 얘기를 못 드렸어. 그 뿌려 드시면 단 거 좋아하시는 분들은 뿌려 드셔야 되는데. 나는 얘기만 들었는데. 그 여자도 마셔. 어떻게 가져가? 두 개. 네, 다 골고루 2개씩이시고 여기 앞에 분은 골고루 하나씩 10,000원짜리랑 순수하고 단어가 나오네. 단어가 살 나오네. 네 개요. 대로. 4개. 4개? 잘안 먹으니까 안 먹을까? 뜨거워. 우선 이거 수수부터 되게 가셔서 이거 말랑말랑해져요. 프라이팬이나 에어프라이 기름 없이 아까처럼 좀 바삭하면서 맛있고요. 프라이팬에 약불에 바삭하게. 남는 거 3개만 해주세요. 시스.
하나랑 빠르게 두 개. 돈 갖고 계세요. 학은 언제 나와요? 차 아직 안 돼서 5분 걸려요.
네네네.